คือพ่อแม่ทุกคนเวลาเจ็บป่วย หรือว้าเหว่ขึ้นมา ถ้าได้เห็นลูกของตัวมาปรนนิบัติดูแลใกล้ชิด มาเยี่ยมเยียนให้เห็นหน้าบ่อยๆ นั่นแหละ คือยาวิเศษขนานแท้ ที่จะทำให้พ่อแม่หายเจ็บไข้ได้เร็วพลันทีเดียว ลูกแวะเวียนมาให้เห็น คอยไต่ถามสุขทุกข์ พ่อแม่ก็ปลื้มที่สุดแล้ว และดูเหมือนจะเป็นสุดยอดปรารถนาของพ่อแม่ทุกคนด้วย ยิ่งตอนที่ตัวเองแก่ชราลงไป แล้วก็ช่วยเหลือตัวเองไม่ค่อยได้ยิ่งแล้วใหญ่ ยิ่งปรารถนาต้องการมากขึ้นเป็นทวีคูณ แม้จะรู้ว่า ลูกของตัวมีธุระยุ่ง มีงานต้องทำมากมาย ไม่ค่อยมีเวลาไปมาหาสู่นัก แต่ก็อดที่จะเห็นแก่ตัวไม่ได้ ยังปรารถนาจะให้ลูกมาปรนนิบัติดูแลอยู่ดี เอาแล้ว ญาติโยม ต้านสาธุชนคนดีตังหลาย ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายลงไป 16 นาฬิกากับ 5 นาที บ่าย 4 โมงกับ 5 นาที ญาติโยมกำลังอยู่ในช่วงเวลาของรายการสารธรรมยามแลง รับผิดชอบดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ด้วยกั๋นเป๋นประจ๋ำ ตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ เวลาตั้งแต่บ่าย 3 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นได้เชื่อมสัญญาณ เกาะสัญญาณเอารายการนี้ไปสู่ผู้ฟังตางบ้าน FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี เมืองฝางก็ตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ซึ่งวันนี้เจ้าคณะพระสังฆาธิการในระดับปกครอง เจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองอำเภอ พระเลขา จำนวนประมาณ 100 กว่ารูป เปิ้นมาร่วมในการเป๋นสงฆ์ วันนี้เป๋นการทำบุญถวายพระเดชพระคุณหลวงปู่พระพรหมมงคล เนื่องในวาระครบรอบ 200 วัน แห่งการมรณภาพของพระเดชพระคุณหลวงปู่พระพรหมมงคล ณ ตี้วัดพระธาตุเจ้าสี่จอมตอง วันนี้ วันตี้ 29 เนี่ย ครบ 200 วัน สถานีวิทยุตังเมืองน่านตวยเน่อ ตะกี้หลังไมค์ก็มีโยมโทรมาว่า โอ้ ฟังอยู่เน่อ 91.50 วิทยุชุมชนคนนาน้อย แม่แจ่มก็ยังอยู่ตวยกั๋นอยู่เนาะ 106.25 มนต์เสียงธรรม 106.25 อดอยู่ตวยกั๋นไปแถมชั่วโมงเน่อ ศรัทธาญาติโยม ทำก๋านทำงานอย่างอื่นไปตวย บางท่านก็ขับรถ อยู่ในรถฟังต๋ามท้องถนน บางท่านก็ทำงานบ้าน บางท่านก็นอนฟัง เอาความสะดวกสบาย อยู่ตี้ไหนก็ฟังได้ ป้อแม่เปิ้นถือว่าเป๋นทิศเบื้องหน้า ตี้เฮาจะต้องเคารพปู๋จากราบไหว้ เป๋นบุพการี ตี้มีอุปการะคุณต่อเฮาก่อนใผ เป๋นบูรพาจ๋ารย์ เป๋นครูคนแรกของโลก ตี้สอนหื้อเฮาฮู้จัก ยืน ฮู้จักเตียวนะ มาเฮา ต๋อนเฮาน้อยๆ นี่ เปิ้นก็อุ้มเนาะ อุ้มไป เนี่ยก็สอนตั้งไข่ บ่ากองล่นได้ก็ห่างไก๋ป้อแม่ไปติ๊กๆ บ่ากองยืนได้เตียวได้ สอนหื้อนั่งหื้อยืน สอนหื้ออู้ มัมๆ เนี่ย ป้อๆ แม่ๆ เนี่ย สอนกิริยามารยาทต่างๆ ก็ถือว่าป้อแม่นี่ก็เป๋นพระพรหมของลูก เพราะว่าเปิ้นมีพรหมวิหารธรรมตังสี่ เมตตา กรุณา มุทิตา อุเบกขา มีความเมตตาปรารถนาดีต่อลูก บ่มีตี้สิ้นสุด มีความกรุณาปราณี บ่หวังสิ่งตอบแทนจากลูก ขอเพียงแต่ลูกเติบโตมาเป๋นคนดีของสังคมก็ปอใจ๋แล้ว เมื่อลูกได้ประสบความสำเร็จ ป้อแม่ก็เป๋นคนแรกตี้มุทิตา กำว่ามุทิตาจิตก็คือความปลื้มอกปลื้มใจ๋ ได้หันลูกเจริญรุ่งเรือง หน้าตี้ก๋านงานสำเร็จก๋านศึกษา แล้วก็มีอุเบกขาธรรม คือมีใจ๋เป๋นก๋างฮักลูกเต้ากั๋น พระองค์คือพระสัมมาสัมพุทธเจ้า ได้ประพฤติเป๋นแบบอย่างของความเป๋นกตัญญูมานับภพนับจาติบ่ถ้วนแล้ว ตั้งแต่สมัยตี้เปิ้นบำเพ็ญเสวยจาติเป๋นมหาชนก ก็ยังแบกแม่ว่ายข้ามมหาสมุทรเถิง 7 วัน 7 คืน บ่ยอมป่อยแม่ทิ้งไว้เป๋นเหยื่อของสัตว์ร้ายในก๋างทะเล ต๋อนตี้เสวยจาติเป๋นสุวรรณสาม ก็เลี้ยงดูป้อแม่ต๋าบอด อุปัฏฐากดูแล แม้กระทั่งพระองค์เป๋นโพธิสัตว์ ถือกำเนิดเกิดเป๋นเดรัจฉาน ก็ยังประพฤติความกตัญญูได้อย่างสมบูรณ์ จะเล่าเรื่องหื้อญาติโยมตังหลายได้ฟัง เหมือนดังในสมัยตี้พุทธเจ้าเป๋นโพธิสัตว์เสวยจาติเป๋นจ๊างเผือก เป๋นจ๊างเผือกตี้มีความกตัญญู มีบริวารเถิง 100,000 ตั๋ว ปกครองจ๊างตังหลายตึงหมด หื้ออยู่อย่างมีความสุข แม่ของโพธิสัตว์เจ้าอันเป๋นจ๊างนี่ต๋าบอด บ่สะดวกในก๋านตี้หาอาหารด้วยตั๋วเอง ในคืนวันนึ่ง พญาจ๊างโพธิสัตว์เจ้าก็ปาแม่ไปอยู่ในถ้ำต๋ามลำพัง คอยหาอาหารมาหื้อแม่เลี้ยงดูด้วยความกตัญญู เมินไปเมินไป นายพรานคนนึ่งเข้าป่าล่าสัตว์ เกิดหลงเข้าไปอยู่ 7 วัน 7 คืน หาตางออกบ่ปบ ทีนี้ก็มาปะใส่พญาจ๊างโพธิสัตว์ ก็เลยหื้อนายพรานเนี่ยขี่บนหลัง แล้วก็ออกป่า นายพรานนี่เป๋นคนอกตัญญู กึ๊ดจะเอาฝ่ายเดียว กึ๊ดว่า เออ หากปิ๊กไปเถิงเมืองแล้ว จะได้ไปกราบทูลพระราชาว่าได้ปะจ๊างเผือกงาม เพราะตั๋วเองจะได้ฮับรางวัลจากพญาเจ้าเมือง ขณะตี้ออกจากป่า นายพรานนี่ก็ทำเครื่องหมายไปต๋ามต้นไม้ หักกิ่งไม้พ่อง เอามีดฟันละไว้พ่อง หมายไว้ เมื่อกลับไปบ้านก็จะไปกราบทูลพระราชา แล้วจะได้ปิ๊กมาถูก ทีนี้เมื่อไปเถิงบ้านโดยปลอดภัย ก็เลยไปกราบทูลพระราชา บังเอิญช่วงนั้น จ๊างทรงหรือว่าจ๊างมงคลของพญาเจ้าเมืองล้มต๋ายพอดี พระราชาก็ดีพระทัยดีใจ๋ ฮับสั่งหื้อนายหัตถาจารย์คนฝึกม้า เข้าป่าพร้อมกับนายพราน เปื้อจะไปเอาจ๊างเผือก จ๊างโพธิสัตว์เจ้ามาเป๋นจ๊างประจ๋ำเมือง เมื่อพญาจ๊างหันใส่นายหัตถาจารย์ครูคนฝึก พร้อมกับทหารมามากมายเต๋มป่า ก็ฮู้ว่าตั๋วเองมีภัย เพราะอาศัยบุรุษชั่วคนเนี้ย เนี่ย ต้านก็เลยแสดงตั๋วเองเลย บอกว่าตั๋วเฮาเนี่ย เป๋นผู้ตี้มีก๋ำลังนัก สามารถจะก๋ำจัดจ๊างได้เถิง 1,000 ตั๋ว ถ้าหากว่าโขดนะ สามารถทำแว่นแคว้นของพญาเจ้าเมืองย่อยยับไปได้ แต่วันนี้เปื้อเป๋นก๋านฮักษาศีล แม้ตั๋วเฮาจะต้องถูกเขามัดติดเสาล่ามไว้ เสาล่ามจ๊างนี่มีเนาะ บ้านล่ามจ๊างเนี่ย เปิ้นมีเสา ตี้จริงถ้าจ๊างจะลกไปก็ได้นะ แต่ว่าก็แปลกเนาะ เสานี่นะ ก๋ำลังดีนะ อย่างโซ่เหล็กเนี่ย ตี้จริงจ๊างแฮงนักอะ จะตึ๊ดก็ได้อะ เสานี่เปิ้นมีก๋านข่มไว้เหรอ เสาล่ามจ๊างเนี่ย แม้เขาจะล่ามเฮาไว้ เขาจะเอาหอกเอาหยังมาทิ่มมาแทง เฮาก็บ่เกียจบ่โขด เฮาจะอดทน เนี่ย ทีนี้พญาจ๊างโพธิสัตว์เจ้าก็น้อมหัวลง ยืนนิ่ง นายหัตถาจารย์คนฝึกจ๊าง หันใส่พญาจ๊างตี้สมบูรณ์ด้วยลักษณะครบถ้วนนะ ครบถ้วน แล้วก็กล่าวด้วยเมตต๋าว่า เออ มานี่ลูก มาเป๋นจ๊างของพญาเจ้าเมืองเต๊อะ ว่าแล้วนายหัตถาจารย์ก็ขึ้นขี่หลังจ๊าง นำไปตี้กรุงปาราณสี ฝ่ายแม่โพธิสัตว์เจ้าหันว่าลูกบ่ปิ๊กมา ก็เอะใจ๋ว่าลูกก็คงจะถูกควบคุมตั๋วไปแล้ว เลยบ่อยากกิ๋นน้ำกิ๋นอาหาร เลยบ่ยอมไปตี้ไหน แม่ก็กึ๊ดเถิงลูก ตั้งใจ๋ว่าหากว่าลูกจ๊างบ่ปิ๊กมา จะบ่ยอมกิ๋นอาหาร แม้โพธิสัตว์เจ้าจะได้รับก๋านต้อนรับอย่างดีอยู่ตี้โฮงจ๊าง มีอาหารรสเลิศ แต่ก็กึ๊ดเถิงแม่ บ่ยอมกิ๋นอาหารใดๆ เมื่อพญาเจ้าเมืองฮู้ข่าวก็เสด็จมาผ่อ พญาเจ้าเมืองก็อ้อนวอนหื้อกิ๋นเหีย บำรุงตั๋วเอง โพธิสัตว์เจ้าก็ว่า เออ บ่ได้ จะหื้อกิ๋นดีกิ๋นอยู่สบายอี้บ่ได้ นะ พญาเจ้าเมืองอ้อนวอนจ๊างโพธิสัตว์เจ้าว่า โอ้ ดูก่อนพญาจ๊างผู้ประเสริฐ จุ่งกิ๋นอาหารเต๊อะ อย่าได้หื้อผ่ายผอม ราชกิจตี้จะต้องทำมีมากมาย เจิญกิ๋นก่อน โพธิสัตว์เจ้าก็แผ่กระแสความเมตต๋าไปหื้อพญาเจ้าเมือง อธิษฐานจิต แล้วก็อู้เป๋นภาษามนุษย์ว่า เออ ข้าแด่มหาราชเจ้า ข้าพเจ้ามีแม่ต๋าบอด รอคอยอาหารจากข้าพเจ้าอยู่ในป่า บัดนี้แม่ก็คงจะอดอาหารหลายวัน เมื่อบ่มีผู้ใดนำตางก็อาจจะไปสะดุดตอไม้ตกเหวต๋าย เพราะฉะนั้น หากบ่มีแม่ ข้าพเจ้าก็บ่สามารถจะมีชีวิตอยู่ได้ พญาเจ้าเมืองได้ฟังอย่างอั้นก็ฮู้สึกว่าชื่นชมในความกตัญญูของพญาจ๊างโพธิสัตว์เจ้า ฮับสั่งหื้อนายหัตถาจารย์ป่อยพญาจ๊างไป ปิ๊กไปหาแม่ต๋ามเดิม เมื่อพญาจ๊างหลุดจากเจื้อกมัดแล้ว ได้ฮับอิสรภาพ ก่อนจะออกจากเมือง ก็ได้แสดงทศพิธราชธรรมหื้อพญาเจ้าเมือง เหล่าอามาตย์ข้าราชบริพาร จากนั้นก็มุ่งหน้าไปหาแม่ ตี้รอคอยอยู่ในป่า ต้านก็ได้เลี้ยงดูแม่ตี้ต๋าบอดจ๋นหมดอายุขัย เมื่อละโลกไปแล้วก็ได้ไปเกิดในสวรรค์ ต้านผู้ฟังญาติโยมตังหลาย อันนี้เป๋นตั๋วอย่างของความกตัญญูกตเวทีตี้พระพุทธเจ้าของเฮาเนี่ย มีต่อแม่ในสมัยตี้เสวยจาติเป๋นโพธิสัตว์ ต๋อนตี้เปิ้นสร้างบารมีอยู่ เฮาจะหันว่า กี่ภพกี่จาติ บ่ว่าจะเกิดเป๋นมนุษย์หรือว่าสัตว์ก็ต๋าม พระองค์ก็ได้บำเพ็ญข้อวัตรปฏิบัติ คือความกตัญญูบำรุงดูแลป้อแม่อย่างสมบูรณ์ มาเถิงภพจาติสุดท้าย พระองค์ก็ยังเสด็จไปโปรดพุทธมารดาบนสวรรค์ อภิธรรมเจ็ดคัมภีร์เนี่ย จ๋นได้เป๋นโสดาบัน ฉะนั้นญาติโยมต้านสาธุชนหื้อตระหนักเถิงคุณธรรมความกตัญญูไว้หื้อดี ต้องหาโอกาสตอบแตนผู้มีพระคุณผู้ตี้เลี้ยงดู พุทธองค์ทรงตรัสว่าบุคคลใดปฏิบัติชอบในมารดาย่อมได้บุญมาก เมื่อละจากโลกไปแล้วย่อมบันเทิงในสวรรค์ กำว่าปฏิบัติชอบ เฮาก็ฮู้หลักกั๋นหมดแล้วว่า ต้องหื้อเปิ้นมีศรัทธา ต้องหื้อเปิ้นมีศีล มีตาน มีสมาธิ มีปัญญา มีก๋านเจริญภาวนา วิธีก๋านตี้เฮาควรจะปฏิบัติในแต่ละวัน แต่ละวันนั้น ก็คือก๋านแสดงอาก๋านตางก๋ายตางวาจ๋าต่อเปิ้น เนาะ ตางก๋ายก็ปรนนิบัติเปิ้นหื้อดี ตางวาจ๋าก็อู้ม่วนจ๋าหวาน บ่อู้กำตี้สะเทือนใจ๋ ก่อนนอนก็กราบไหว้นึกเถิงคุณป้อคุณแม่ อันนั้นคือเฮากำลังได้กราบเนื้อนาบุญ กราบพระประจ๋ำบ้าน กราบตี้เท้าของเปิ้นเลย แสดงว่ามีใจ๋สูง เนี่ย ศรัทธาญาติโยม คุณธรรมความดี ก็จะหลั่งไหลมาสู่จิตสู่ใจ๋ของเฮา ดังนั้นหื้อทุกท่านญาติโยมตังหลายได้ดูแลหื้อดี ถ้าบ่มีเปิ้นแล้วเนี่ยจะไปเซาะหาตี้ไหนเนาะ ญาติโยมตังหลายนะ อันนี้ก็ฝากไว้เนี่ย ศรัทธาญาติโยม ก๋านตี้ลูกจะเป๋นคนดีหรือบ่ดีนั่นน่ะ อยู่ตี้ผ่อตี้ก๋านเลี้ยงดูป้อแม่ ถ้าหากว่าป้อแม่เลี้ยงดูลูกอย่างดีเนาะ ป้องกั๋นบ่หื้อลูกทำอกุศล หื้อลูกทำแต่ความดี ส่งเสริมหื้อลูกได้ฮับก๋านฮ่ำเฮียนศึกษา บ่ว่าตังโลกตังธรรม เปื้อหื้อลูกนั้นมีความฮู้กู้กับคุณธรรม จ๋นลูกสามารถจ้วยเหลือตั๋วเองได้ เมื่อลูกเติบใหญ่มาก็หากู้ครองหื้อ มอบทรัพย์สมบัติหื้อ ต๋ามกาละสมควรอันเหมาะสม ถ้าเลี้ยงลูกได้อย่างอี้ นอกจากลูกจะเป๋นคนดีแล้ว เมื่อเขาใหญ่ขึ้นมา เขาก็จะเลี้ยงดูป้อแม่ตอบแตน จ้วยทำกิจก๋ารงาน แล้วเมื่อป้อแม่หลับต๋าจากโลกไป ก็บ่ต้องกังวลในทรัพย์สมบัติวงศ์ตระกูล เพราะมั่นใจ๋ว่าลูกจะดูแลดำรงวงศ์ตระกูลหื้อตั้งมั่นเป๋นอย่างดี ก๋านเลี้ยงลูกโดยวิธีตี้ว่าเนี่ย เป๋นวิธีตี้จะทำหื้อลูกเป๋นคนดี แต่ถือว่าดีแบบตังโลกนะ วิธีเลี้ยงลูกแหมวิธีนึ่งตี้ทำหื้อลูกเป๋นคนดีตี้แต๊จริงคือ เป๋นคนดีตี้มีความดีเป๋นจั๊นเป๋นจั๊นเข้าไป คนดีมีเถิง 18 จั๊น อยู่ในก๋ายมนุษย์เฮานี่ ตั้งแต่คนดีในระดับก๋ายมนุษย์ละเอียด ก๋ายทิพย์ รูปพรหม อรูปพรหม ดีในระดับขึ้นไป สูงขึ้นไปจ๋นเข้าสู่อริยบุคคลอะ จากปุถุชนก็มากัลยาณชนเนี่ย จากกัลยาณชนก็เป๋นอริยชนเนี่ย เป๋นอริยบุคคลเนี่ย จะมีก๋านพัฒนาขึ้นไปต๋ามลำดับเนาะ ก๋านตี้จะเลี้ยงดูลูกหื้อเป๋นคนดีในระดับต่างๆ นั้น ก็จะต้องฝึกลูกหื้อฮู้จักว่าความดีคืออะหยังนะ ศรัทธาญาติโยมตังหลาย อย่างตั๋วอย่างตี้จะเล่าหื้อญาติโยมฟังในเรื่องของก๋านได้สอนลูกของต้านอนาถปิณฑิกเศรษฐี อนาถปิณฑิกเศรษฐีเนี่ย มีลูกบ่าวอยู่คนนึ่ง จื้อว่านายกาละ เป๋นลูกบ่าวของอนาถปิณฑิกเศรษฐี เขาเป๋นคนตี้บ่มีศรัทธาในพระพุทธศาสนาเต้าใด บ่สนใจ๋ฟังธรรม บ่เกยตี้จะมาบำเพ็ญกุศลอันใด แม้ผู้เป๋นป้อจะตักเตือนเป๋นประจ๋ำ เขาก็บ่เจื้อบ่ฟัง แต่ด้วยความห่วงใยลูกบ่าว เก๋งว่าเมื่อจากโลกไปก็จะไปตกมรณก ต้านเศรษฐีก็เลยบอกลูกว่า เออ กาละเหย ถ้าลูกฮักษาศีลเนี่ย ไปฟังธรรมเนี่ย ป้อจะหื้อวันละ 100 กหาปณะ จ้างไปฮักษาศีล จ้างไปฟังธรรม ด้วยความอยากได้ทรัพย์ ลูกของอนาถปิณฑิกเศรษฐีคือนายกาละ ก็เลยยอมไปวัด ไปฮับศีลฮับฟังธรรมเนาะ นะ แต่ว่าไปวัดก็ไปแต๊ แต่บ่ไปฟังเป๋นแต๊เป๋นว่า กลับไปนอนหลับ ตกเมื่อเจ๊ามาก็ไปเอาฮับเงินจากป้อ เมื่อป้อหันลูกปิ๊กมาก็สั่งหื้อคนเกียมข้าวน้ำอาหารมา แต่นายกาละยังบ่ยอมกิ๋นข้าว ทวงถามหาค่าจ้าง ป้อต้องจ่ายหื้อผมก่อน 100 กหาปณะ ถึงจะยอมกิ๋นข้าว ต้านเศรษฐีก็มอบทรัพย์หื้อเขาก่อน ตกแถมวัน ต้านเศรษฐีก็ยังบ่ละความพยายามตี้จะหื้อลูกเป๋นคนดี จ้างหื้อไปฟังธรรมจะเพิ่มหื้อแหม 10 เต้า โดยบอกลูกว่า วันนี้ถ้าลูกสมาทานอุโบสถศีล แล้วก็ไปจ๋ำธรรมมาบทใดบทนึ่งอะ ตี้พระพุทธเจ้าเปิ้นเตสน์อะ จ๋ำมาแล้วมาเล่าหื้อป้อฟัง บ่ได้นักก็ได้เหียน้อยก็เอาละ ป้อจะเพิ่มหื้อเป๋น 1,000 กหาปณะ นายกาละนี่ดีใจ๋ใค่ได้ทรัพย์ ก็เลยฟั่งเข้าไปวัด ไปฟังธรรมก็ตั้งใจ๋ฟังว่าพุทธเจ้าเตสน์เรื่องหยัง จะจ๋ำเพียงบทเดียวเต้านั้นนะ จ๋ำแล้วก็เฮ่งปิ๊กมาบอกหื้อป้อเปื้อจะฮับก๋านก้าจ้าง ขณะตี้ก่ำลังฟังธรรมอยู่หั้น พระองค์ก็หันอุปนิสัยในก๋านตี้จะเข้าเถิงธรรมของนายกาละอันเป๋นลูกอนาถปิณฑิกเศรษฐี พระองค์ก็เลยใจ๊ฤทธิ์บันดาลหื้อเขาจ๋ำบ่ได้อะ เลยต้องนั่งฟังแล้วฟังแถม โอ้ ก่ำลังจะจ๋ำ จะจ๋ำ ลืมไปแหม เออ จ๋ำแหม ก่ำลังจะจ๋ำ ลืมแหม เนี่ย แต่บ่ว่าจะตั้งใจ๋ฟังเต้าใด เขาก็จ๋ำบ่ได้เพียงบทเดียว อย่างใดก็ต๋าม แม้จ๋ำบ่ได้ ในขณะตี้นั่งฟังธรรมอยู่หั้น ใจ๋ของเขาก็ได้ฮับก๋านขัดเกลาไปในตั๋ว สะอาดไปเรื่อยๆ ละเอียดไปเรื่อยๆ จ๋นเถิงตี้สุด ศรัทธาญาติโยม เขาก็เข้าเถิงธรรมของพุทธเจ้าเป๋นโสดาบัน ตกมาเจ๊านายกาละปิ๊กบ้าน แล้วก็นิมนต์พุทธเจ้ากับพระสงฆ์มาฉัน ต้านเศรษฐีได้หันอย่างอั้นก็ดีใจ๋ จัดแจ๋งอาหารมาถวาย เมื่อจ้วยกั๋นถวายภัตตาหารแล้ว คนฮับใจ๊ก็นำอาหารมาหื้อนายกาละ ลูกของอนาถปิณฑิกเศรษฐี เขาฮับอาหารด้วยความสงบ โดยตี้บ่เรียกร้องหาค่าจ้างแหมต่อไป หลังจากตี้พระองค์ฉันเสร็จแล้ว ต้านเศรษฐีก็นำทรัพย์ 1,000 กหาปณะมามอบหื้อลูกต่อหน้าพระพุทธเจ้า แต่เนื่องจากลูกบ่าวนายกาละสำเร็จโสดาบันแล้ว ก็เลยฮู้ซึ้งเถิงคุณค่าของธรรมะตี้เกิดขึ้น เกิดความละอายใจ๋ บ่ปรารถนาจะฮับก้าจ้าง แม้ต้านเศรษฐีผู้เป๋นป้อจะคะยั้นคะยอหื้อฮับ เขาก็ปฏิเสธ นายอนาถปิณฑิกเศรษฐีกราบบังคมพระพุทธเจ้า กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ วันนี้ข้าพระองค์ชอบอกชอบใจ๋แต๊เน่อ ตี้ลูกของข้าพระองค์เป๋นอย่างอี้ เพราะวันก่อนข้าพระองค์ได้บอกเขาว่าจะหื้อทรัพย์ 100 กหาปณะ ถ้าเขายอมฮักษาศีล ทันทีตี้กลับจากวัด เขาก็เรียกร้องขอทรัพย์ก่อน ข้าวก็ยังบ่นากิ๋นนะ หากได้ทรัพย์มาเถิงจะยอมกิ๋น แต่วันนี้เขากลับบ่ปรารถนาทรัพย์ตี้ข้าพระองค์มอบหื้อ พระพุทธเจ้าก็ตรัสตอบว่า เออ เป๋นอย่างนั้นกา ต้านเศรษฐี ธรรมดาของโสดาบันย่อมบ่ยินดีในทรัพย์มากกว่าโลกิยทรัพย์ภายนอก ย่อมยินดีในอริยทรัพย์ คือย่อมยินดีในทรัพย์ภายในมากกว่าทรัพย์ภายนอก เพราะว่าบ่าเดี่ยวนี้จิตใจ๋ของเขาสว่างไสวประเสริฐแล้ว ท่านผู้ฟังญาติโยมตังหลาย เฮาจะหันว่า ก๋านสร้างคนดีไว้สักคนนึ่ง คนดีตี้โลกต้องก๋านเนี่ย เป๋นสิ่งตี้ประเสริฐ ต้านอนาถปิณฑิกเศรษฐี เถิงต้องลงทุนจ้างลูกไปฟังธรรมเนาะ เพราะต้านเศรษฐีฮู้ดีว่า หากว่าลูกฟังธรรมจากพุทธเจ้าแล้ว ย่อมมีโอกาสกลับตั๋วกลับใจ๋เป๋นคนดี ฮู้จริงฮู้แจ้งเรื่องราวตั๋วเอง ฮู้เถิงเป้าหมายชีวิต เมื่อฮู้ว่าอะหยังคือเป้าหมายชีวิต เขาก็จะดำเนินชีวิตไปในวิถีตี้ถูกต้อง ชีวิตของเขาก็ปลอดภัย ปลอดภัยในวัฏสงสารเนี่ย ท่านผู้ฟังญาติโยมป้อแม่ตังหลาย โดยเฮาต้านตังหลายหันประโยชน์อันยิ่งใหญ่เนาะ ในก๋านตี้จะแนะนำบอกกล่าวคนใดคนนึ่ง ใผมีลูกตี้เป๋นคนดีเหมือนถูกหวยรางวัลตี้ 1 ถูกทุกงวดเนาะ ศรัทธาญาติโยมตังหลาย ลูกเป๋นคนดีอยู่ถ้อยฟังกำเนี่ย แต่ละวันละวันก็ม่วนอกม่วนใจ๋ บ่ต้องไปหยังอะ อย่ามาฮู้กำแต๊เน่อ นะ คนใดตี้ลูกลึงลูกลึกนี่ โอ้ ตุ๊กอกตุ๊กใจ๋แต๊เน่อ เหมือนตกหม้อนรกแต๊เน่อ ลูกหลานตังหลาย ถ้าได้ฟังอยู่นี่ก็จะไปหื้อป้อแม่ได้ตุ๊กอกตุ๊กใจ๋ ต๋ายไปจะตกหม้อนรก หื้อป้อแม่ได้น้ำต๋าตก เออ เนี่ย ท่านผู้ฟัง หื้อเฮาเลือกเอาว่า ต้องก๋านหื้อลูกของเฮาเป๋นคนดีระดับใด เฮามีสิทธิ์เลือก เฮาต้องทำเป๋นเนติแบบอย่างหื้อเขา เฮาจะไปนั่งจ่มเรื่องกรรมเรื่องเวรบ่ใจ้ เฮาสร้างได้โล คือพฤติกรรมของเฮานั่นนะ แมลงมาป้อแม่เยียะใยอะ ถ้าเฮากิ๋นเหล้าหื้อเขาผ่อ บางทีอาตมาสลดใจ๋ วันเกิดลูกบ่ฮู้หยังอะ วันลูกละอ่อนอยู่อะ ป้อแม่หาเรื่องกิ๋นเหล้าแต๊ๆ ละอ่อน 5 ขวบ 6 ขวบ เขาไปฮู้เรื่องหยัง จัดวันเกิดหื้อลูก ป้อแม่เอาเหล้ามาเป๋นลังเป๋นลัง แล้วก็ถ่ายฮูปออกเฟซออกหยัง เออ เอาลูกมานั่งตักหั้นนะ เอาวันเกิดลูกมาอ้าง ก็ปาเขาไป ญาติโยมลองกึ๊ดตวยอาตมา ลองถ่ายภาพนี้ ถ้าเขาใหญ่มาเขาจะกึ๊ดอย่างใด แต่ถ้าเฮาเอาเขาไปวัดไปวา อย่างตะวาวันซืนเนี่ย หลายครอบครัวนะ ลูกเล็กเด็กแดงเอาเขามากราบมาเกณฑ์เนี่ย ฝึกเขาก่ะ แล้วเฮาถ่ายฮูปไว้อะ ถ้าเขาใหญ่มาระหว่างหันฮูปเขาไปวัดกับหันฮูปเขานั่งก๋างวงเหล้า เออ แล้วเขาจะว่าใด ก็เป๋นต้าอี่ป้ออี่แม่นะก่ะ ใหญ่มาแล้วถ้าเขากิ๋นเหล้าดีแล้ว เฮาจะสอนเขา อี่ป้ออี่แม่กิ๋นหื้อน้องหันโล มันว่า เออ เฟซบุ๊กนี่ 3 ปี๋ 5 ปี๋นี่ ข้อมูลเก่าๆ มันจะทวนออกมา เฮาไปหันต๋อนนั้นนะ เฮาจะสลดใจ๋ขนาดนักอะ อันใดดีก็เอามา อันใดบ่ดีก็เอาไว้ ละไว้เนาะ ศรัทธาญาติโยม ป้อแม่เนี่ย เออ เป๋นจอทีวี เป๋นภาพยนตร์ เป๋นหนังของจริงเลยนะ จะเอาพระเอกกา จะเอาผู้ร้ายกา ก็ละอ่อนเขาก็ผ่อลอเนาะ ถ้าป้อแม่แสดงบทผู้ร้าย ผิดกั๋นวันค่ำวันค่ำ เถียงกั๋น ละอ่อนเขาก็จ๋ำกะ เออ กำอะหยังตี้ออกจากป้อออกจากแม่มา กำด่ากั๋น กำบ่ดี ละอ่อนก็เป๋นคนก้าวร้าวนะ อันเนี้ยอยู่ตี้แบบอย่าง อยู่ตี้เบ้าตี้จะหล่อหลอมหื้อเขาเนาะ เออ ผ่อเวลาแล้ว บ่าเดี่ยวนี้ก็ 4 โมงเกิ่ง โอ้ อยู่ตวยกั๋นมาชั่วโมงเกิ่งละ โยม วันตี้ 12 12 กรกฎานี่ ใผว่างก็เจิญจวนเนาะ ตี้วัดฝายหิน วันตี้ 12 นี่นะ เป๋นวันอาทิตย์ ญาติโยมเมืองฝางจะมาก็เจิญ ต้านเจริญก็มา จำเริญ ต้านจำเริญ ญาติโยมเมืองฝาง แม่อาย ไชยปราการเนาะ มาแอ่วฝายหินก็ หมู่เวียงเป้าจะมาเหรอ มาเสร็จแล้วก็ไปแอ่วสวนสัตว์ ไปวัดพระสิงห์ ไปวัดสวนดอก ไปวัดเจดีย์หลวงอีกอะ ตี้แอ่วมีปะเลอะ สามสี่วัดนี่ก็จบเวลาพอดีอะ อาตมาถามญาติโยมบางคน บ่เกยหันกำเตื้อว่าพระเจ้าเก้าตื้อเนี่ย แล้วก็ละอ่อนก็มาได้ ไปแอ่วสวนสัตว์ บ่าเดี่ยวเปิ้นเปิดแล้วเหรอ สวนสัตว์เจียงใหม่ จะขึ้นดอยสุเตพก็ได้ ทั้งชีวิตอะ บางคน โอ้ ไปตั้งเมื่อเป๋นสาวแล้ว บนดอยสุเตพ เมาไปแอ่วตี้อื่น เมาไปแอ่วตี้ไก๋อะ เอาก็เจิญเน่อ วันตี้ 12 12 กรกฎา อันนี้จะไปตานเสาวิทยุ เสาวิทยุตี้วัดฝายหิน วันตี้ 12 ก็เจิญจวนญาติโยม วันตี้ 5 ตี้ 6 นี่เข้าพรรษานะ ผ่านไปติ๊ด เป๋นวันอาทิตย์พอดีอะนะ เจิญจวนญาติโยม ขออนุโมทนาทุกท่านทุกคน เจิญจวนไปร่วมกั๋น ถ้าบ่ได้ไปก็ฟังถ่ายทอดอยู่บ้านเน่อ ป้ออุ๊ยแม่อุ๊ยเน่อ ส่วนท่านไหนจะ ร่วมบุญก็ยิงตรงเข้าฝายหินเลย แล้วก็ปัจจัยตังหลายวันนั้นนี่ขออนุญาต บ่ได้ฮับเป๋นส่วนตั๋ว โยมตี้จะไปก็เอาปักต้นปักหยังร่วมเป๋นส่วนรวมหมดเลย ทุกบาททุกสตางค์ เฮาจะยกถวายเนาะ อันนี้ญาติโยม ถ้าจะ โอ้ อี่แม่ใค่ฮอม แต่ว่าไปบ่ได้ จะโอนอย่างใดก็หื้อลูกเขาผ่อเฟซบุ๊ก ผ่อยูทูบหั้น จื้อของอาตมาก็ดี พิมพ์จื้อเข้าไป พระครูอภิวัฒนวิกรม วัดฝายหิน แล้วก็ตั๋วหนังสือก็เรียงไปหั้นน่ะ บัญชี เลขบัญชีวัดฝายหิน เฮาก็จดไว้ เขียนไว้ แล้วก็ส่งรายละเอียดมาอาตมา อาตมาก็จะได้ประกาศต่อไปเนาะ อันนี้ศรัทธาญาติโยมท่านตังหลาย เอาไปวันนั้นก็ฮอม บ่ฮอมก็บ่เป๋นหยัง ยกมือ 10 นิ้วอยู่ตี้บ้าน สาธุใส่เก๊าใส่หัวเนาะ เสาวิทยุนี่ก็เหมือนเตียนเล่มนึ่งกั๋นนะ หื้อแสงสว่างตางธรรม เอาไปก็ไปตานเตียนพรรษาตวยวันนั้นนะ ตานเตียนตวย เลี้ยงเพลพระตวย แล้วก็ได้ฟัง พระเจ้าพระสงฆ์ก็ยังได้ หมู่ก็จะไปเฉพาะอาตมาเขาสามสี่ต๋นเนาะ ต๋นอื่นๆ นี่ก็สุดแล้วแต่เปิ้นจะมา ก็ต๋ามเจตนา ถ้าเปิ้นมาก็ยินดีกับเปิ้น ถ้าเปิ้นบ่มาก็บ่เป๋นหยัง เฮาก็ตานเหียเนาะ แต่ว่าญาติโยมเฮานี่ก็นุ่งขาวหมดเนาะ วันนั้นเฮาก็จะแสดงต๋นเป๋นพุทธมามกะตวย เพราะว่าเป๋นวัน 7 ค่ำอะ วันตี้ 13 วันจันทร์นี่ก็ 8 ค่ำเนี่ย ได้ฟังธรรมตวยกั๋นก็ โอ้ ใค่หื้อบรรยากาศมาเถิงเวยๆ เนาะ ขาวเผือกเลย อย่างข้าวตอกนะเนาะ อย่างเปิ้นเอาข้าวตอกผูก ขาวเผือกเต็มวัดฝายหินนั่นนะ ก็เจิญจวนเนาะ ศรัทธาญาติโยม ต่อไปก็จะเปิดสายอะกะ นะ อู้ธรรมะก็อู้มาได้ชั่วโมงเกิ่งแล้วเหรอ เปิดสายหื้อญาติโยมได้โทรมา จะอู้จะจ๋าก็ขอเจริญปอนกั๋น เดี๋ยววางสายเสียก่อน อ้าว 0998366322 0998366322 อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า โอ้ อันนี้โทรจากตางใด ป้ากล้วยสุพรรณเจ้า ป้ากล้วยสุพรรณ แม่ก้อย เจ้า แม่ก้อย ได้ยินชัดก่อ แม่ก้อย เจ้า ชัดเจนเจ้า อันตี้อันดอยสีนี่นะ ชัดเจนนะ อ๋อ ชัดเจนนะ มันเจ้าก็ชัดเจนจะดีอะ โอ้ ดูต่างฟังเนาะ โอ้ ดูต่างฟังแท้ ต่างฟัง โอ้ พูกแม่เจ้าก็มาปะกั๋นแถม เจ้า อันถ้าว่าอันเขาวันเกิดเขากิ๋นนั่นกิ๋นนี่ นั่นกะ ลูกหลานแม่บ่กิ๋นกั๋นแต๊ว่าเหรอ อ๋อ บ่กิ๋นหยังเหรอ น่ะ อาจ๋ารย์ ดีแต๊ สังฆทานอาจ๋ารย์เนี่ย ว่าใจ แต่อันนี้ บางคนเนี่ย ต้านถามวันนั้นน่ะ วันเกิดของวันหลานเนี่ย แต่ไปกิ๋นก็ปอให้ปอดี อันนั้นก็ดีอยู่นะเนาะ เจ้า จะไปเสียเวลากับอันนั้นเนาะ โอ้ย เสียเวลาไปเหีย โอ้ เสียดายสตางค์หั้น เอาไปกิ๋นไปตานดีกว่า กิ๋นเหล้าเมายา ก็ทานไปตาน เนี่ย เจ้า ไปเหียวัดตัว ไปเหียครูบาศรีวิชัยตี้ต้านว่า โอ้ ดีแล้วกะ อนุโมทนาบุญโตย พอละ เอาหน้าละอ่อนนะ ดีกะ เข้าพรรษาอีกว่า เข้าแล้วเนี่ย ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้าค่ะ โมทนาเน้อ ป้ากล้วยสุพรรณ อันนี้ปะกั๋นแล้วเนาะ เจริญปอน ไหว้สาเจ้า ต้านพระครู อันนี้โทรจากตางใด บ่อสร้างเจ้า อ๋อ สันกำแพง บ่อสร้าง เจ้า สันกำแพง เจ้า ชัดเจนก่อบ่อสร้างนี่ ชัดเจนดีเจ้า 104 แต่ได้กำ ฮะ กำสาย วันเนี้ย ก็เตื้อว่าได้กำ วันนี้ได้กำสาย เอาสาย เอาอัน กำเสา เอาสายไฟสักวาป๋ายนี่มัดต่อหื้อหน่อยแหม อัน เน่อ มันจะได้ยินชัดเจนก่อเจ้า ชัดก่ะ ลองผ่อเน่อ อ๋อ เอาสายไฟ เจ้า เจ้า วาป๋ายนี่มัดต่อเสาหั้นหื้อหน้อยเนาะ เจ้า ฟังตั้งแต่เจ๊าละ 3 โมงจ๋นเถิงเดี๋ยวนี้เจ้า ฟังตึงวันน่ะ แสดงว่า ตะกี้นี่โทรเป๋นห้าหกเตื้อ เปื้อมันบ่ตันเปิ้น เอารอบสองนี่ก่ะเนาะ เจ้า เจ้า โอ้ ฟัง แสดงว่า ฟังอยู่นะเจ้า เอาเป๋นก๋ำลังใจ๋นะเจ้า ความพยายามสูงอะ ขนาดได้ก๋ำสายไฟ ก๋ำอันนั้น อันเสาวิทยุก่อนโด เอา ก๋ำ เอาไป ก๋ำ 2 ชั่วโมงก่อนนะเจ้า โอ้ วันตี้ 12 ก็ไปก๋ำเสาหลวงๆ ปู้นน่ะ ไปก๋ำแต๊ ก๋ำ จะจวนเปื้อนกั๋นเนาะ จวนกั๋นไป ถ้าจวน อัน ถ้าหมู่เปื้อน เปื้อนมีรถอะ เจ้าบ่มีรถอะ จวนกั๋นไปก่ะ เหมารถขาวหั้นไปก่ะ เนาะ ลองจวนก่อน ถ้าเปื้อนไปกั๋น ก็ปะกั๋นวันเข้าพรรษานี่ก็จวนน่ะก่ะ วันตี้ 5 ตี้ 6 ไปวัดก็จวนกั๋นก่ะ เจ้า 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 มีเวลา พยายามนะเจ้า โมทนา เจ้า สาธุ ไว้เป๋นนั้น สาธุ ก๋ำลังใจ๋นะเจ้า เอาแล้ว เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู ตะวาปิ๊กบ้านกี่โมง แม่จรูน โอ้ย ตะวานี่มีความ อัน ออกจากหั้นไปดอยน้อย แล้วก็ แล้วก็ไปวัดจ๊างก๊ำอะเจ้า ปะตุ๊ลุงยองก่อ ป๋าเจ้า ปะอยู่เนาะ ดีแล้ว ไปได้สักกำก็เดี๋ยวเปิ้นก็รถตู้ไหลเข้าไปเรื่อยๆ เปิ้นไปบวชพระ อ๋อ มีงานบวชตวย บ่ะ งานบวชเป๊กอะ บวชอันเนี้ย บวชพระ ดีแล้วก่ะ อนุโมทนา เจ้า บุญ แล้วก็ไหลจ๊างก๊ำ จ๊างก๊ำก็ เปิ้นก็ไปงานบวชเหมือนกั๋น ตังจอมตองก็เจ้า อ๋อ เป๋นหยัง แล้วก็พระใหม่ พระเณรน่ะก็ฮับ ดีละเนาะ เจ้าอาวาสกรมน่ะก็ ไฟหยัง ไฟฉุกเฉินน่ะ ดีละ ดีละ เจ้า ถ้าลองใจ๊ดูเน่อ โอ้ ดี อนุโมทนา เจ้า เจ้า แม่ สาธุ จรูน ปกปิงเมืองป้อไพบูลย์ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่ปราณี แม่ปราณีมาถึงเน่อ ปราณี แม่มาวเมืองฝาง เจ้า มอมอขี้เหล็ก เปิ้นว่าถ้าบ่กิ๋นเหล้ามันเข้าสังคม เข้าหมู่ เข้าฝูง เจ้าก่า โอ้ย ก็ตุ๊เจ้าเปิ้นยังบ่กิ๋น เปิ้นยังเข้าสังคมได้ ก็นั่น มันเปิ้นว่าถ้าบ่กิ๋นเหล้าเข้าสังคม นั้นมีหมู่มีฝูงเน่อ อย่าหันเมินติ๊กจะออกแล้วนั่น มันก็ว่าไป มันอู้ มันเขาอู้ไปตั๋วเก่าบ่ได้ หมู่กิ๋นนี่มันไปอบายหมดอะ ตี้จริงมากับตั๋วใผตั๋วมันเนาะ ท่านพระครูเนาะ หมู่กิ๋นนี่ไปอบายหมด ไปอบายภูมิหมด เจ้า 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 เอาบ่ต้องสนยังไงก็ยังเนาะ บ่สนนี่หยัง เจ้า เอาง่ายๆ ถ้ากิ๋นนะ ถ้ากิ๋นแล้วก็ระหว่างคนกิ๋นกับคนบ่กิ๋นนี่ ใผจะเข้าโฮงยาก่อนใผอะ อ้าว ก็คนกิ๋นน่ะเจ้า อ๋อ นั่นน่ะก่ะ แล้วไปเข้าสังคมก็ว่าจะเข้าโฮงยา สมมุติเปิ้นนั่งกั๋นหั้นแวดตะลุ่ม ระหว่างคนปกติเตียวเข้าไปกับขี้เหล้าเตียวเข้าไปอะ แล้วมันจะแตกหั่งๆ ก่ะ คนปกติเตียวเข้าไปก็ สิก็เลยไป อู้กั๋นไป ขี้เหล้าไปแตกหั่งๆ หน่อย ตี้ไหนก็มีก็เปื้อนอย่า โอ้ เหมือนใจ้ ก็ขี้เหล้านะ ก็มันแตกกั๋นหั่งๆ ก่ะ เจ้า เจ้ามันเต๊อะเนาะ อย่าไปถือสามัน เขาทำดีให้ดีที่สุดนะเจ้า นั่นน่ะก่ะ ว่าอย่างใดก็ว่าไป เป๋นหยัง เจ้า ด้านว่าจิก จิกจะออกหัว โอ้ ก็ซ้ำดีก่ะ ประเด็นนี้เอาไม้บรรทัดมาวัดหื้อกำเน่ออีกก่ะ เจ้า เจ้า ก็นี้กั๋นเนาะ เดี๋ยววันพูกจะวัดหื้อออกกี่เซน จะวัดหื้อมาฮับทราบกำนี่ เจ้า เจ้า สาธุ เขาก็ว่าของเขาไป ต๋ามใจ๋เขา เขาม่วนของเขาอะ เขาก็ม่วนของเขาอะ อ้าว ไหว้สาเจ้า ไหว้สาเจ้า เจริญ พระอาจารย์ ปอน แม่คือเนาะ เจ้า แม่คือ แม่คือ แม่อำไพ เจ้า วันตี้ 12 นี่จะไปก่อแม่อำไพ ไปก่อเจ้า มีทีมแล้วเจ้า มี 14 คนละ จวนกั๋นแล้วบ่ จวนแล้วเรียบร้อยแล้วเจ้า ห่อข้าวมาตวยเน่อ เจ้า ข้าวเหียห่อ เจ้า พระอาจารย์ มี เอาอาหารเพลมาเลี้ยงพระตวย อ๋อ เจ้า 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 ก็เดี๋ยววันตี้ 2 นี่จะไปเวียงป่าเป้า จะไปผ่อหน่อก่อนนี่ เจ้า จะไปผ่อหน่อไร่ ผ่อเห็ด ผ่อหยังก่อน เจ้า ถ้ามันมีก็จะหื้อเขาเอามาวันตี้ 12 เจ้า จะได้ไปตวย ข้าเจ้าก็จะได้ไปตวย โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ เปิ้นเอาต้มป่งเนี่ย ป่งน้ำฮ้อนนั่น หน่อไร่นี่เอาต้มป่งนี่มันหอมดีนะ เออ เจริญปอน ครับผม กราบไหว้สาครับ อ๋อ เณรลักษณ์อะ ครับผม เณรลักษณ์ได้ยินถี่อยู่กะ เณรลักษณ์ ครับ ได้ยินถี่ครับ เออ ช่วงนี้นี่ต้องบอกญาติโยมว่าอาจจะขาดๆ เกินๆ แต่คืนนี้เซาะหาปะปะ แต่คืนนี้ปิดอย่า อ๋อ ปิดไป ครับ แล้วก็อันอาจจะบ่ได้เต็มตี้ เพราะวันเลยวันตี้ 15ไปปู๊นอะ ก็วันตี้ช่างจะมาแป๋งวันเนี้ย เปิ้นโทรมาขอเลื่อนไปว่า อะไหล่ยังไม่มา อะไหล่ยังไม่มา ครับ รอ เออ รอก่อ รอก่อน ก๋านฟังธรรมก็จ้างกั๋นแต๊ จ้างกั๋นก็ได้สำเร็จเนาะ เออ ละอ่อนก็อ้ากะต้องเยียะกะ จ้างพ่อง เนี่ย โต๊ะพ่อง ซุยพ่อง เยียะกะนี่ เนี่ยกะ ฟัง เออ ดีนะ ป้อเปิ้น ป้อเปิ้นก็จ้างว่า เออ ถ้าได้ก็จะหื้อ ปรากฏว่า เออ ไปฟังธรรมเสียว่าอัน เข้าก็ซึ้งอะเนาะ มาเอาแล้ว ได้โสดาบันไปเลย มาเอาแล้วสมบัติตังโลกเนี่ย มาเอาละ โอ้ สาธุ สาธุ ครับผม เณรลักษณ์เอา อย่าเอาไปเล่าเมื่อคืนก็ได้เหรอ เล่า ครับ เมื่อคืนก็เพิ่มเติมเข้าไปก็ได้อรรถรสแถมหน่อย ครับ สาธุเน่อ ครับ วันพูกก็ผ่อฟ้าผ่อฝนกั๋นนะครับเน่อ โมทนา ครับผม ครับ เณรลักษณ์ ปัญโญนันท์ เอาแม่กิมลัน เจริญปอน ฟังตางโทรศัพท์ เจ้า ต้านอาจ๋ารย์ ว่าจะใด กิมลัน ดวงสว่างเจ้า แม่กิมลันว่าจะใด บวกคก แม่ฟังต้านอาจ๋ารย์ทุกวันเลยนะเจ้า บวกคกเนาะ เจ้า ฟังทุกวันนี่ เจ้า ฟังเวลาใด เจ้า ฟังเวลาใด จะไปลืมเด้อ วันตี้ 12 ปะกั๋นตี้วัดฝายหิน ไปกั๋นนักๆ หลายๆ นะเจ้า เปิ้นมีงานหยัง ไปเสริมบุญบารมีหื้อครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ จะได้อยู่ในพระพุทธศาสนากับหมู่เฮาไป 100 ปี๋ตังหน้านะเจ้า โอ้ จะไปลืมนะเจ้า แม่จะติดดอกขาวเน่อ เข้ามาตั้งนะเจ้า เออ ไหว้สาเจ้าต้านอาจ๋ารย์ เออ เออ อ้าว สา ธุ แม่ก็มีเหมือนกั๋น เป๋น 10 ป๋ายเหมือนกั๋นเจ้า รวมตั๋วแล้วบ่ เจ้า จวนแล้วเนาะ เออ เอาห่อข้าวไปตวยเน่อ เจ้า เออ ห่อไปตวยเจ้า เอาปัดถายังห่อข้าวเสบียง เจ้า เอา บ่ได้รบกวนวัดเปิ้น ไหว้สาเจ้าต้านอาจ๋ารย์ค่ะ โมทนา อ้าว ต่อไปตุ๊ลุง อ้าว 0998366322 อ้าว มีเข้ามา ตุ๊ลุง ตุ๊ลุง มาเลย เอา ไหว้สา กราบนมัสการต้านอาจ๋ารย์ ครับ เออ กี้แม่อุ๊ยเปิ้นว่า แล้วก็ฟังตุ๊อันอาจ๋ารย์นะเจ้าเนาะ ถ้าป้อถ้าแม่หันอันอย่างตี้เนี้ย หื้อละอ่อนหันอย่างนั้น ต้านอาจ๋ารย์ว่าเนาะ เรื่องของบ่ดีบ่ดีนี่นะ ถ้าป้อแม่เนี่ยมันก็เหมือนพระเจ้าละ ถ้าป้อแม่เป๋นป้อปู่แม่ปู่เนาะ แล้วมาสอนลูกฮู้เตียวซื่อนี่หันตึงเล่าตึงเวียนแท้บ่าละเนาะอาจ๋ารย์เนาะ มันจึงบ่ซื่อเน่อ ถ้าแถมสายตะกี้แม่อุ๊ยนั้นว่า สังคมขี้เหล้านะ มันเป๋นสังคมตี้ทำหื้อเฮาฉิบหายทรัพย์สินเงินทอง แม่เสียสินทรัพย์สินก๋ำลังปัญญาเสียหมดอะ แต่สติแล้วมันเดี๋ยววงแตกอะบ่าเนาะ อาจ๋ารย์เนาะ เออ หนุ่มๆ ปะกั๋นตี้วงเหล้า เฒ่ามากั๋นปะกั๋นชงยาวเนี่ย เออ แน่นอนก่ะ อุ้ย ป้อเป๋นหยัง โอ้ บ่ได้ละ ความดันสูง ย่างเป๋นจึกจัก เออ ถ้าเดี๋ยวนี้ความดันสูงกับเดี๋ยวน้ำตาลเกินหำละ เมื่อป้ออายุเต้าใด 50 ป๋าย ว่ายังบ่เฒ่า เต้า 70-80 หมอมันด่าเนาะ ว่าจะฮ้องอุ้ยได้เนาะ แล้วก็ ข้อนี้เป๋นข้อคิดดีๆ เน่อ อันเรื่องอบายมุขเนาะ อาจ๋ารย์เนาะ เว้นได้ เปิ้นบ่ห้าม ถ้าต้านบ่เว้น คนอื่นบ่เว้น ก็แต่ใจ๋เขาเนาะ ต้านอาจ๋ารย์เนาะ ครับ เว้นได้เป๋นบุญ ต๋ามใจ๋เขา ต๋ามลงสุด เออ เว้นได้เหีย ฮักษาศีลได้อะเนาะ อาจ๋ารย์เนาะ ต๋ามใจ๋เขา เออ น่ะ ต๋ามใจ๋เขา อันนี้ถ้าคนใดเว้นได้ สาธุ อนุโมทนาเถิดเนาะ ครับ ไหว้สา ไหว้สา เออ ครับ 3 เดือนนี้เนาะ อาจ๋ารย์เนาะ ครับ อด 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 อดเอา อดเอา แล้วก็ต่อไปก็รอด อดเถิง 9 เดือนเลย แน่นอน เป๋นปี๋ ครับ สาธุ อดได้ก็ขอเจ้ามาป้อนเฮาเนาะ สาธุ ไหว้สาเจ้าเนาะ สาย ต่อไป เจริญปอน ไหว้สาเจ้า จากตังใด จากอินทขิลเจ้าเก่าเจ้า อินทขิล อ๋อ เป๋นหยัง อินทขิลแม่แตง แม่แตงเนาะ ฟังเรื่องจ๊างน่ะ เอ็นดูเนาะ เออ เอ็นดู เปิ้นดูแลแม่เปิ้นดอก เนี่ย แม่นึกเถิงเขา นึกภาพอะ พอโดนป่อย เปิ้นจะล่นไปหาแม่เนาะ ล่นไปกะ โอ้โห แม่ก็ท่าอยู่หั้นเนี่ย ดีใจ เนาะ บ่กัดอก เออ เว้ย แม่ก็ท่าหั้นเนี่ยเนาะ เออ เจ้า เนาะ โอ้ย ดูแต่น่ะ คนเฮายังคืออี้ผ่องหาเนาะ เออ เออ สาธุเน่อ เจ้า แม่เน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ อ๋อ เปิ้นฟังเปิ้นก็เข้าใจ๋ สายต่อไปเหลือแหม 10 นาที เจริญปอน เจ้า ไหว้สาเจ้า จากตังใดหานี่ จากบ้านล้องดอนชัยสารภีเนี่ยก่ะเจ้า อ๋อ ล้องดอนชัย ได้ยินชัดดีก่อ เจ้า ชัดเจนดีเจ้า ล่ำได้ยินเนี่ย เออ วันตี้ 12 นี่เจอกั๋นนะเจ้า โอ้ เกียมกั๋นละบ่ เจ้า จวนกั๋นไปหลายคนก่ะ ลูกสมาชิก เจ้า เดี๋ยวนี้ ลูกได้ 10 กว่าคนนะเจ้า อ๋อ เออ ดีก่ะ เจ้า ปะกั๋นกำเตื้อก่ะหา โยม เจ้า ได้หัน ได้ปะอาตมากำเตื้อก่ะ มาปะแล้วเหรอเจ้า ปะตี้ไหน วันตี้ไปวันแม่เมื่อ 12 สิงหา อ๋อ เออ ปู๊นแล้วนี่ เจ้า เมินแล้วนี่เนาะ เจ้า เออ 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 วันตี้ 12 ก็ แล้ววันตี้อันนี้บัด นี่ก็มาตี้เขาแล้วเนี่ยเจ้า วันตี้ 26 ตี้บัด อ๋อ เทศน์สะดือเมืองตี้ เออ อันนั้น สามกษัตริย์ค่ะเจ้า ตี้เฮาไปตอดผ้าป่า ไปกิ๋นข้าวตอน เจ้า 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 เออ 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 อ๋อ ยินดีเน่อ เจ้า เจ้า กราบไหว้สานะเจ้า ดอนชัยสารภี สาธุ เจริญปอน นมัสการเจ้า จากตังใด จากตังใด สันทรายสักกะยอง ตี้ไปตามเทียนตวยต้านนะเจ้า เออ เถิงบ้านกี่โมงน่ะ เถิงบ้านนั้น 3 โมงพอดีพระอาจ๋ารย์ โอ้ เจ๊าอยู่ลูกเนาะ เจ้า ฮับหลาน 3 โมงเกิ่ง เป๋นใดพ่อง ไปตานเตียนตานหยัง โอ้ สบายใจ๋ ม่วนใจ๋เนาะ พระอาจ๋ารย์ ไปหันพระอาจ๋ารย์แล้วดีใจ๋แล้วเนาะ เออ แล้วใจ๋ละ เออ ฟังอย่างเดียว เตื้อนี่ ของหาใค่ไปใค่ไป อ๋อ ปะกั๋นแล้วเนาะ เจ้า เออ ปะกั๋น 12 12 ก็ไปแหมเน่อ เออ ไปกั๋นเจ้า เออ นุ่ง ไปอยู่ ขาว เดี๋ยวรอละอ่อนเขาว่างๆ อ่ะ ปะก็ไปอยู่ เป๋นวันติ๊ดเหรอ เป๋นวัน เขาก็ดีใจ๋อยู่ เออ พระอาจ๋ารย์ อั้นกะ เจ้า เขาไปหาพระอาจ๋ารย์ เขาดีใจ๋ เออ เออ ดีละ ดีละ เจ้า เป๋นวันติ๊ด ฟังอยู่นะพระอาจ๋ารย์ ฟังตึงวันนะเจ้า 3 โมงนี่จะเยียะกิ๋นแล้วก็ฟังตึงวันนะเจ้า อ๋อ จับปอดีอะเนาะ เจ้า แม่นละเจ้า ดีใจ๋ตี้ได้ปะพระอาจ๋ารย์นะเจ้า ยินดีนักๆ เน่อ เจ้า เทศน์ก็ สาธุ โอ้ ฟังแล้วซึ้งเจ้า ความกตัญญูนี่ โอ้ แน่นอน ยกขึ้นอันดับหนึ่ง เออ ดีใจ๋เจ้า โมทนาบุญ นมัสการตวย สาธุ เจ้า สาธุ เจ้า อ้าว สาธุ อ้าว กะเดี๋ยวมีก่อ โอ้ บ่าเดี่ยวนี้ค้างแถม 7-8 นาที ก็ฝากจวนไว้แหมกำ วันตี้ 12 นี่นะ 12 กรกฎาน่ะ อยู่ใก้ก็ไปเจ๊า ก็พิธีก็ตึงมีเผื่อข้าวตอน ฉันเพลแล้วมาตอนแล้วก็มีอะ เอา ถ้าเป๋นไปได้ก็เอาหน้ากากไปตวย เคารพกฎเก๋ณฑ์เปิ้นเหียหน้อยเนาะ เถิงแม้บ่มีก็เคารพกฎเก๋ณฑ์เปิ้น แล้วเปิ้นจะว่าเฮาลึงอี้นะ เฮาจะไปลึง จะไปลึง จะไปลึกอี้เนาะ เคารพกฎเก๋ณฑ์เปิ้นเสียสักหน้อยนึ่ง มีก๋านวัดไข้วัดหยังก็ต๋ามธรรมดากฎเกณฑ์เปิ้น แล้วบ่าเดี่ยวนี้วันพูกวันฮือนี่เปิ้นจะปลดล็อกแล้วเนาะ ปลดล็อกระยะตี้หยัง ตี้สี่ตี้ห้าแล้วก็ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากน้ำพม่าเจ้า โอ้ แม่บุญทวีก่ะ เจ้า แม่สายแก้วเจ้า ฮะ แม่หยังก่อ แม่สายแก้ว แม่สายแก้ว เออ เจ้า บ่ล่ำได้ ว่างแล้วก็โทรมาแบบใกล้ชิดเจ้า ได้ยินถี่ก่อน้ำอำเภอพระนี่แม่ เจ้า ได้ยินถี่ก่อเจ้า เออ ได้ดึงเสาขึ้นก่อ เออ บ่ได้ดึงเจ้า ใส่ปิ้งเลยบ่ เจ้า โอ้ ก็นะ รอช่างกับพวกก๋างเดือนกรกฎาเปิ้นว่าจะมาแป๋งหื้อ เออเว้ย ก็นะ เออ นี่มัน เอ็นดู บ่ได้ดึงเสาได้หยังสักอย่างเจ้า เอ็นดูคนเฒ่าตังเพกอะ ตังดอยหล่อเพกอะ มันได้ยินน่ะ อ๋อ นี่ได้ยินนี่เนาะ บ้านโฮ่งนี่ดังปังๆ น่ะเนาะ เจ้า ก๋ำลังใจ๋ไหว้สาเจ้า ยินดีเน่อ อันนี้แม่สายแก้ว น้ำอำเภอพระ บ้านโฮ่ง แต่กี้อยู่สันทราย บ่าเดี่ยวนี้ไปแอ่วบ้านโฮ่ง ต่อไปไปตังใด จากตี้ไหน ไหว้สาเจ้า สันทรายหลวงเจ้า นะ แต่กี้อยู่บ้าน แม่ก็ลูกวัดอันนั้นมา ฮะ ตี้เขาปะกั๋นกู้เตื้อ คนห่างกั๋นเถิงเกิ่ง อ๋อ ตี้ไหน เออ บ่ปะ ก็ตี้เขาปะกั๋นตี้แม่เวียงกู้เตื้อน่ะก่ะ เออ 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 ห่างกั๋นเถิงเกิ่งอะ แม่มาเดียวเนี่ย มาเปิดฟังเนี่ย โด โอ้ เออ บ่ใจ้คึกคักเหมือนเขาแล้วอะ เออ ห่างกั๋นเถิงเกิ่ง เออ อันว่ากั๋น แล้วแต่ เจ้า เขาเปิ้นเป๋นคนตังเดียวกั๋นนึกแม่สันทรายเหมือนกั๋นเนาะ ก็มาก่ะ วันตี้ 12 นี่นะ เจ้า แม่จะเอารถเขียวเนี่ยก็ไปตี้ตู้อะ เออ รถเขียวตี้ รถเขียวตี้ รถเขียวตี้พระอาจารย์เคยเล่าวันนั้น เออ เมินนักแกเนาะ เจ้า จะเหมากั๋นไปอยู่นะ เออ มันบ่แห้มเตื้อ เออ เดี๋ยวมันแห้มๆ วันตี้ 12 แล้วก่อนเนาะ ตี้ 12 เนาะ เจ้า พัฒนาเน่อ เจ้า แม่ สันทรายหลวง เออ วันนั้นเปิ้นก็มากั๋นนี่เนาะ ศรัทธาสันทรายหลวง แล้วเปิ้นว่า เปิ้นไหลบ่ปะว่ะ เออ บ่าเดี่ยวนี้มีไหนเหียว่ะ ฟังมีไหนเหีย อาตมาก็เลยบอกว่า ไหลเพกะยะ โอ้ ก็หาไหลมาปะนี่นะว่ะ โอ้ เป๋นว่าเปิ้นฟังตี้ไหน เปิ้นก็จะฟังตี้หั้นน่ะเนาะ ถ้าเปิ้นไหลมาเปิ้นก็ได้ สันทรายหลวง หนองจ๊อม อย่างหมู่นี้เปิ้นได้หมดก่ะ เออ 0998366322 เจริญปอน ครับ ขอแทบใก้ไหว้สาต้านเจ้าครับ อ้าว ปี้หนาน ปี้หนาน คือธรรมะวันนี้ครับ ปี้หนานเนาะ ยางเนิ้ง ครับผม สารภียางเนิ้งครับ เออ ฟังชัดเจนครับ มันบ่ไก๋เต้าใด บ่ไก๋เสา อันวัดฝายหินเต้าใด ฟังได้ตึง แม่เจ๊าก็ชัด แลงก็ชัดครับ เป๋นใดพ่อง ฟังวันนี้เป๋นใดพ่อง โอ้ ได้ข้อคิดหลายอย่าง ได้ข้อคิดทั้งความกตัญญูกตเวทิตาธรรม โดยมันก็เป๋นนิมิตเป๋นเครื่องหมายของคนดีนะครับเนาะ เปิ้นเอาสัตว์มาเป๋นตี้อ้างว่าขนาดสัตว์มันบ่ประเสริฐ คนเป๋นสัตว์ประเสริฐ ก็ยังมีความกตัญญู และอย่างตี้อันพญาเจ้าเมืองหื้อลูกเปิ้นไปฟังน้ำฟังธรรมนั้น โอ้ ก็เปิ้นก็ใค่หื้อลูกเปิ้นได้ลึกซึ้งในพระธรรม ก็เหมือนเฮาก็เอาเยี่ยงเอาอย่างเปิ้นนะมาหื้อครอบครัวได้ฟังน้ำฟังธรรม บางทีเฮาอู้มันก็ฟัง แต่ว่ามันอันอย่างใดฮะ มาคอกเดียวกั๋น บางทีมันก็จะบ่ลึกซึ้งเหมือนต้านเจ้าเนาะ เพราะว่าพระสงฆ์องค์เจ้าเปิ้นอู้นี่ มันบ่ว่าใผก็ตึงฟัง เคารพนับถือ ครอบครัวละอ่อนเขาได้ฟัง เขาก็ดักฟัง เฮาก็ดีใจ๋ว่าเนี่ยเป๋นกำสอนของพระพุทธเจ้าเน่อ ดีแล้ว มันเป๋นกำสอนตี้เป๋นสัจธรรม บอกว่า โอ้ แก้วในสากลโลกเมืองคนนี่มันบ่เต้ารสศีลรสธรรมพระเจ้าเน่อ หลับลุกตื่นมากิ๋น มันก็บ่เต้ารสศีลรสธรรมพระพุทธเจ้า มันของควรค่ายิ่งเน่อ ขอหื้อลูกเต้าได้ปฏิบัติ หื้อแม่บ้านได้ปฏิบัตินำธรรมกำสอนเน่อ ตี้เฮาเกิดมาพบศาสนาแล้ว จะไปหื้อได้เกิดมาบ่ดอกบ่ดายเน่อนะครับ โอ้ ยินดี ลูกเต้าก็ได้ฟังครับ ลำพังแต่ผมสอนนี่ มันบ่ลึกซึ้งเหมือนพระคุณเจ้าครับ จ้วยกั๋น แต่ถ้าพระคุณเจ้า สอน โอ้ เขา เขาจึงเจื้อ เขาจึงฟัง ลูกเมียมันก็เริ่มติดธรรมะ ธรรมะอย่าง ดีแล้วครับ ดีแล้ว ดีแล้ว ขอกราบแตบไตรไหว้สาต้านเจ้าเน่อ ได้เป๋นก๋ำลังพระศาสนา สืบทอดอายุพระศาสนา หื้อนำธรรมกำสอนนะครับ ขอแตบไตรไหว้สานะครับ สาธุ จ้วยกั๋น จ้วยกั๋น เอ้ย จ้วยกั๋นไปเต๊อะ ศรัทธาญาติโยมเนาะ เป๋นก๋ำลังใจ๋หื้อต้านตังหลายตวยเนาะ ก็ผ่อเวลาแล้วก็คงจะต้องได้ลา ขอบคุณทุกท่านตี้โทรมานะ ป่าก้วย แม่ก้อย สุพรรณ สายตี้สอง บ่อสร้างสรรค์ กำแปง สาม แม่จรูน ปกปิงเมือง สี่ แม่ปราณี แม่มาวขี้เหล็กเมืองฝาง ห้า แม่คือ แม่อำไพ ดอยสะเก็ด หก เณรรัก สันเหมือง เจ็ด แม่กิมลัน บกคก รวมตั๋วแล้ว 10 ป๋าย แปด หลวงพ่อมณิษฐ์ ได้สองกัณฑ์สามกัณฑ์ละอี้เนาะ เก้า อันนี้ก็อินทขิล แม่แตง 10 บ้านร้องดอนชัย สารภี ก็จะไปอยู่วันตี้ 12 นี่นะ อย่า 11 ก็สันคะยอม สันทราย ก็จะมาร่วมกั๋นแถม 12 อันนี้ของตางบ้านโฮ่งเนาะ แม่สายแก้ว น้ำเภอพระบ้านโฮ่ง 13 สันทรายหลวง ก็จะมาอยู่วันตี้ 12 นี้ 14 สุดท้ายก็ปี้หนานยังเนิ้ง ขอบคุณปี้หนานตวย ผู้มาเจ๊าปะกั๋นแถมใหม่เน้อ ญาติโยมต้านตังหลาย